솜사탕이에요. 아, 오늘 나 배 아파서 학교 못 가. 말아줘. 나 아파서 학교 못 가. 잘 가. 선생님, 저 아파서 못 가고요. 엄마가 가지 말래요. 아니, 아프다고요. 아프다니까 실친이라 왜 소문 내지 말라 했잖아. 거짓말 아니라니까? 사실 드러나면 어쩌려고. 괜찮아요, 선생님. 알았어, 실친이라 넌 왜 아무 말도 안 해? 난 너 때문에 상처받았는데 사과가 그딴 식이야? 너 진짜 한심하다. 친구가 아프다니까 위로도 못해주고 정말 실망이야. 너 반박이세요. 전 이제 님 몰라요. 그니까 학교에서 또 마주치지 말고 아는 척도 하지 마세요. 님 왕따였으면서 친구가 많다고요? 전 님을 위해서 친구가 되셨는데 그리고 소문 낼 거고요. 이제 학교에서 다시 왕따가 되셨네요. 왜요? 다시 왕따 되셔서 기분 좋으시나요? 이제 님 저격 신고 실태할게요. 네, 사과해줄게요. 다음부터 그러지 마세요. 라고 말할 줄 알았었어요. 전 이미 상처받았고요. 이제 님이 상처받아야 될 시간이에요. 선생님께도 말했으니 저격 신고 실태까지 마무리해드릴게요. 여러분, 끌게요.